คลิปนี้ผมขอเตือนเอฟซีคอฟุตบอลทั้งหลาย ไผเบิ่งคลิปนี้บ่จบถือว่าพลาดครับ เพราะว่าผลงานหน้าช่องของผมค่ำคืนที่ผ่านมาที่ผมพาไปเลาะกินบุญเมื่อวานนี้หกประเทศครับ ก็ได้กินก้อยตับหวานมาเน้นๆเลยครับ อาจจะมีหูแหว่งแน่ แต่ก็บ่ถึงกับหงายท้องครับ ก็บอกไปแล้วครับพ่อแม่พี่น้องว่าอย่าซ่าขึ้นรถตามมาได้เลยครับ แค่นั้นยังบ่พอครับ ในชมรมในครอบครัวนัวคักพ่อแม่พี่น้อง สองชุดอัลบั้มกับโตนัดโตเน้นซอยจุคำใหญ่ๆ ก็บอกไปแล้ว หากพ่อแม่พี่น้องท่านใดยังซักซ้าอยู่ เดี๋ยวขึ้นรถบ่ทัน สิมาหาว่าผมบ่ได้เด้ครับ ง่ายๆเลยครับ ทางเข้าบ้านครับ จะอยู่ใต้รูปโปรไฟล์ครับ พ่อแม่พี่น้องท่านใดสนจิตสนใจ ฟ้าวเข้ามาเลยครับ มื้อนี้ผมสิพาไปเที่ยว ไปหาเลาะกินบุญประเทศใด ไปลุ้นกันเลยครับ พ่อแม่พี่น้องอย่าลืมกดไลค์ให้นำ จัดไป มาครับพ่อแม่พี่น้อง มื้อนี้ผมจะพาขึ้นรถไปกินบุญต่างประเทศกันอีกแล้วครับ มื้อนี้ผมจะพาไปเลาะทัวร์ทางฟุตบอลกระชับมิตรครับ ประเทศแรกที่ผมพาไปครับ นั่นก็คือออสเตรียครับ มื้อนี้เพิ่นเป็นเจ้าภาพครับ ปูสาดไว้เป็นที่เรียบร้อย ต้อนรับการมาเยือนของกานาครับ สำหรับคู่นี้ครับ ความได้เปรียบจะอยู่ที่ทางเจ้าบ้านครับ เพราะว่าหกนัดติดต่อกันที่กำชัยไว้ในกำมือครับ แถมฟอร์มช่วงนี้ถือว่าเร่าร้อนซะเหลือเกินครับ และมื้อนี้เปิดบ้านต้อนรับการมาเยือนของกานาที่พลาดท่าในรอบคัดเลือกไปแล้วครับ และมื้อนี้ครับยังมีจุดบอดให้เห็นอีกต่างหากครับ เพราะว่ากองหน้าล่าแต้มของเขามีอาการบาดเจ็บ บ่สามารถลงช่วยทีมได้ครับ มื้อนี้ความได้เปรียบจะอยู่ทางเจ้าบ้านครับ อย่างออสเตรียครับ มื้อนี้ได้กินก้อยตับหวานอีกแน่นอน สำหรับบ้านแรกของผม จัดไปพ่อแม่พี่น้อง ไหลไปกินบุญกันต่อที่ประเทศที่สองเลยครับ นั่นคือประเทศอังกฤษครับ มื้อนี้เพิ่นเป็นเจ้าภาพครับ ปูสาดไว้เป็นที่เรียบร้อย ต้อนรับการมาเยือนของอุรุกวัยครับ สำหรับเจ้าบ้านนั่นคือเจ้าบ้านที่แท้จริง และเป็นเจ้าบ้านตัวอย่างครับ เพราะผ่านการคัดเลือกมาแล้วครับ หกนัดติดต่อกันที่เก็บชัยได้อย่างต่อเนื่อง และเขากดชัยมาแล้ว 19 เมล็ดครับ และมื้อนี้ครับยังปูสาดต้อนรับการมาเยือนของอุรุกวัยที่ฟอร์มช่วงนี้ยังเอาดีไม่ได้ครับ และพลาดรอบคัดเลือกมาแล้วครับ ฟอร์มช่วงนี้ก็ยังมีหลุดมีร่วงมีไหลให้ได้เห็นครับ ดังนั้นครับยังมองว่าทางอังกฤษครับเป็นพระเอก วันนี้จะติดเทอร์โบโชว์ผลงานให้ได้ดูครับ มื้อนี้ท้ากินลาบอีกจานที่สองได้เลย ไหลไปกินบุญกันต่อบ้านหลังที่สามเลยครับ นั่นก็คือเนเธอร์แลนด์ครับ มื้อนี้เพิ่นเป็นเจ้าภาพปูสาดไว้เป็นที่เรียบร้อยครับ ต้อนรับการมาเยือนของนอร์เวย์ครับ สำหรับคู่นี้ฟอร์มเจ้าบ้านก็ถือว่าจัดจ้านเอาเรื่องคือกันครับ มีความเก๋าเกมครับ เก็บชัยได้อย่างต่อเนื่อง แต่ก็ประมาททีมเยือนบ่ได้อย่างนอร์เวย์ครับ เพราะชนะอิตาลีมาแล้ว 4 ประตูต่อ 1 ก็ถือว่าเป็นเกมรุกที่ดุดันครับ มื้อนี้มาประชันกันความเด็ดขาดครับ 90 นาทีนี้ใครจะอยู่หรือใครจะไปครับ จากสถิติวงในที่ผมได้คัดได้จัดได้เจาะมา ผมยังมองว่าทางฝั่งนอร์เวย์ได้เฮแน่นอนครับ เพราะฟอร์มการเล่นก็ถือว่าน่าเกรงขามครับ มื้อนี้ซัดกันตั้งแต่นาทีแรก รับรองเกิบแตกคาตีนครับ มื้อนี้จัดไปที่นอร์เวย์ได้เลยพ่อแม่พี่น้อง ท้ากินลาบจานที่สาม ไหลไปกินบุญยาวๆกันเลยพ่อแม่พี่น้อง มื้อนี้ผมจะพาไปบ้านหลังที่สี่ครับ เป็นบ้านกระทิงดุอย่างสเปนครับ มื้อนี้เพิ่นเป็นเจ้าภาพปูสาดไว้เป็นที่เรียบร้อยครับ ต้อนรับการมาเยือนของเซอร์เบียครับ ต้องบอกว่าผลงานทางฝั่งเจ้าภาพจัดจ้านอลังการครับ ดุเด็ดเผ็ดมันปานบักพริกเบิดเป็นสวนครับ มื้อนี้เพิ่นเป็นเจ้าภาพที่อลังการมากครับ เพราะว่าเรื่องผลงานของเพิ่นจัดจ้านในงานนี้ครับ และวันนี้ยังปูสาดต้อนรับการมาเยือนของเซอร์เบียที่ฟอร์มยังมีหลุดมีร่วงมีไหลให้ได้เห็นครับ เสียประตูได้ง่ายในทุกๆนัดครับ มื้อนี้จัดไปที่เจ้าบ้านอย่างสเปนได้เลยครับ และก็ออกไปอีกมุมหนึ่งครับ ผมบอกว่าสกอร์ขึ้นดอยวันนี้มีให้เห็นแน่นอนครับ สองช่วงตัวสามเมล็ด ไปลุ้นกันเม็ดที่สี่ พ่อแม่พี่น้อง จัดไป ถ้ากำลังสิอิ่มครับ ไปหาของหวานกินบ้านหลังที่ห้ากันได้เลยครับ ขอโยกไปที่ U21 ครับ ระหว่างคาซัคสถานครับ มื้อนี้เพิ่นเป็นเจ้าบ้านปูสาดไว้เป็นที่เรียบร้อยครับ ต้อนรับการมาเยือนของสโลวาเกียครับ สำหรับคู่นี้ครับ ทางฝั่งเจ้าบ้านตั้งแต่เปิดฤดูกาลมาก็ยังมีหลุดมีร่วงมีไหลให้ได้เห็นครับ เกมช่วงนี้ถือว่าสาหัสครับ งัดยังไงก็งัดไม่ขึ้นครับ แถมเสียประตูได้ง่ายในทุกๆนัดครับ และมื้อนี้เจอของแข็งอย่างสโลวาเกียครับ ที่ผลงานได้ดีมากกว่าครับ ถ้าเกิดจะเทียบกันปอนด์ต่อปอนด์ก็ยังมองว่าทางฝั่งทีมเยือนอย่างสโลวาเกียครับ มื้อนี้ได้เชียร์แน่นอนครับ มื้อนี้จัดไปทางฝั่งทีมเยือนได้เลยพ่อแม่พี่น้อง จัดไป ปิดท้ายด้วยกันบ้านหลังสุดท้ายครับ ขอโยกไปที่สกอตแลนด์ดิวิชั่น 1 ครับ ระหว่างเจ้าบ้านครับ อย่างอินเวอร์เนสครับ มื้อนี้เพิ่นได้ปูสาดไว้เป็นที่เรียบร้อยครับ ต้อนรับการมาเยือนของควีนออฟเซาท์ครับ สำหรับคู่นี้ไม่ต้องคิดเยอะเลยครับ มองไปที่เจ้าบ้านมาตรฐานเกินคาดเกินคุ้มครับ บอกไว้เลยว่าในบ้านบ่ย่านไผครับ เกมรุกก็ถือว่าดุดัน สตาร์ทแตกคาตีน บอกไว้เลยว่าแล่นสวนกัน มื้อนี้เกมรุกบอกไว้เลยว่าขาหักแน่นอนครับ มื้อนี้จะต้อนรับการมาเยือนของควีนอินเวอร์เนสที่ยังมีหลุดมีร่วงมีไหล และก็เกมนอกบ้านเสียผลงานตลอดมาครับ มื้อนี้จัดไปที่เจ้าบ้านครับ อย่างอินเวอร์เนสเด็ดขาดแน่นอน พ่อแม่พี่น้องจัดไปครับ ก็จบกันไปแล้วครับ ซิกเนเจอร์หลากหลายคู่ที่ผมได้คัดสรรมาให้พ่อแม่พี่น้อง คิดเห็นจังใดคอมเมนต์มาได้นะครับ บอกไว้เลยว่ามื้อนี้ห้ามพลาด เพราะว่าผมคัดเน้นๆ คักกว่าเก่าอีก พ่อแม่พี่น้อง ท้ากินลาบเลยนะครับ ก่อนจากกันมื้อนี้ขอให้เบิ่งบอลม่วนๆ ม่วนๆ เด้อ และไปต่อกันในชมรม รับรองของดีของแซ่บของนัวในครอบครัว พ่อแม่พี่น้อง กะซั้นมื้อนี้สำบายดี สวัสดีครับ